층간소음. No. 당신의 고통은 소음 테러, 아랫집의 조직적 범죄에 숨겨진 진실, 의도적인 소음 테러의 실체. 많은 사람들이 층간소음 문제를 겪고 있습니다. 하지만 이러한 소음 문제가 단순한 소음이 아닌 조직적 범죄의 일환이라는 사실을 아는 사람은 많지 않습니다. 아랫집에서 발생하는 생활소음이 단순한 불만이 아니라 소음 테러로 여러분을 괴롭히고 있을 수 있습니다. 조용한 주택가에서 자주 들리는 이상한 소음, 불쾌한 말, 심지어 예기치 않은 별난 행동이 주변에서 목격될 수 있습니다. 이 모든 것이 아랫집의 조직적인 공격일 수 있다는 것입니다. 소음 테러의 전형적인 사례. 실제로 저는 아랫집의 소음 때문에 심각한 스트레스를 겪었습니다. 그들은 고의적으로 소음을 조작하고 특정한 말을 섞어 보내며 저를 괴롭히는 경험을 했습니다. 저의 고통을 느끼게 하기 위해 생활소음 속에 악의적인 욕설과 함께 죽어라는 말이 섞여 들어왔습니다. 이러한 일은 결코 개인의 문제가 아닙니다. 주변 사람들이 멀리서 속삭이거나 조롱의 웃음을 띠며 저를 괴롭히던 모습이 떠오릅니다. 조직 스토킹과 그 위험성. 조직 스토킹의 정의는 단순히 물리적 괴롭힘이 아닙니다. 피해자는 심리적, 신체적 고통을 겪으며 이를 통해 조직적인 범죄의 일환이라고 느끼게 됩니다. 가해자는 남녀노소 그리고 다양한 국적을 가진 사람들까지 포함되며 심지어 어린 아이들에게서도 이러한 행동이 나타나곤 했습니다. 이러한 소음 테러는 사회 전반에 퍼지고 있으며 인천공항과 같은 큰 장소에서도 그 경험을 했다는 피드백이 있습니다. 인식하지 못한 채 그들 또한 조종당할 위험이 있다는 사실이 경악스럽습니다. 기술의 악용과 그 결과. 이제 많은 사람들이 이러한 소음 테러가 단순히 개인적인 괴롭힘이라고 생각하지만 이는 더 복잡한 사회적 문제로 이어질 수 있습니다. 생활소음과 사이렌 같은 소음 속에 가해지는 불쾌한 말들로 인해 피해자는 그 심리적 고통을 견디기 어렵게 됩니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.